দুনিয়ার সবচেয়ে বড় দৌলতর মাঝে বড় দৌলত অইলো গি কিতা? নেককার মহিলা। পড়উক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। ই বেটির মর্যাদা কতখান? 1000 অলি আবদালর চেয়েও বেশি। আপনার আমার মা, বইন, ভাগনি, ভাতিজি, অউ যেন স্কুল শুরু আরম্ভ অইছে, মাদ্রাসা আরম্ভ অইছে, আমরার মাঝে বউত হুরুতা আছইন, ফুড়িন স্কুলো যাইতা পারতা না, ঠিক আছে না নি? ফুড়িনগুইন স্কুলো যাইতা পারতা না, এরপরে মাদ্রাসাত যাইতা পারতা না, কলেজো যাইতা পারতা না। ও মা, এতগুনি হুরুতায় মুখেদি আঙ্গুল আড়াইয়া, ও সিল্লি মারি দিবো। ই হুরুতা ইগু মলা অইলো কেনে? ইতা খাসলত খারাপ মানুষ আছইন নি না নাই? ই ফুড়ির মর্যাদা, ই বইনর, ভাগনির, ভাতিজির মর্যাদা গরিবও থাকউক, 1000 দরবেশ অলির চেয়েও বেশি। কিন্তু এ গিয়া করেদি টিটকারি মারে। ফুড়ির বাপ, ভাই, এরপরে মামু, এরা যেরা অইছইন, এরা দুনিয়ার জমিনো আমরা লজ্জিত এখন। ঠিক আছে না নি সাব অকল? কিতার লাগি? ইজ্জত রক্ষা করা যার না। আগে আইয়ামে জাহিলিয়তর যুগ আছিল, ই যুগো আছিল নাফরমানি। আর এখনকুর যুগো IA, BA, MA, master degree pass করার বাদ হানো এখন খালি কুকীর্তি সৃষ্টি করছে। ইটা ঠিক আছে না? না। তে ই জিনিস যেন ঘটে, ইটা তনে মানুষ বাঁচার দরকার নি না বাঁচার দরকার নাই? আল্লার দরবারো লক্ষ কোটি শুকরিয়া আদায় করি, পড়উক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ ইখান কইলে কিতা অয়? তো আমরা পড়িলাম আলহামদুলিল্লাহ, ইখান কইলে কিতা ফায়দা অয়? মনোযোগ দি দুখান কথা হুনইন যান। বুলে, ইখান কইলে কতখান অয়? কালিমাতানে খাফিফাতানে আলাল লিসানে, সাকিলাতানে ফিল মিজানে, হাবিবাতানে ইলার রহমানে, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। পড়উক্কা সুবহানাল্লাহ। আল্লার রসুলে কইরা, দুখান কথা মাতিলাইলে অতি সহজে কথাখান বার অইযায়, কিন্তু ওজনর বেলায় অতখান ওজন আল্লায় দিছে, সাত আসমান আর সাত জমিন, এর ভিতরে পাল্লাত ওজন দিলে যতখান নেকি অইবো, দুখান কথা মুখদি মাতইন যুদি, সাত আসমান আর জমিনর থাকি আরো বেশি ওজনদার অইবো। পড়উক্কা সুবহানাল্লাহ। ইখানর নাম কিতা? সুবহানাল্লাহ, সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম, আলহামদুলিল্লাহ, বিসমিল্লাহি, আল্লাহু আকবার। যেদিন আমার মা বাবা, ভাই বইন, বিবি বাচ্চাইন, আওলাদ, গুরু গোষ্ঠী একটা নেকি দিতা নায়, এমন এক দিন আইবো, এদিন বড় মুসিবতর দিন, হাশরর ময়দান। বউরে জিগাইলে কইবা, "একটা নেকি থাকে তে দে।" বুলে, "তুমি কুন দিনর জামাই আমার? তুমি কুন দিনর জামাই?" বুলে, "আমি তুমার স্বামী নায় নি?" বুলে, "চাইও ই জাতর মাত মাতবায়। আইজকুর নাম অইলো খালি ফালিয়াও, ফালিয়াও।" অর্থাৎ, "ইয়া রাব্বি নাফসি, ইয়া রাব্বি নাফসি।" খালি জান বাঁচাইবার দিন, আমারে চাইও ই জাত মাত মাতবায়। ফুয়ায় বাপ চিনতো নায়, বাপে ফুয়া চিনতো নায়। এরপরে ধরউক্কা আত্মীয় স্বজন কেউ চিনতো নায়। ইয়াউমা ইয়াফিররুল মারউ মিন আখিহি ওয়া উম্মিহি ওয়া আবিহি ওয়া সাহিবাতিহি ওয়া বানিহি। দলিল কুরআন শরীফ, পড়উক্কা সুবহানাল্লাহ। যেদিন মা, বাবা, ভাই, বইন, আত্মীয় স্বজনে একটা নেকি দিতা নায়, এদিনকুর নেকি অইলো, আপনে আমি মুখদি যেন যা বন্দেগি করছিলাম, অতা গিলা লাগি রইছে এক কুনা বায়, আল্লায় রাখি থইবা। তো জিগাইবা রে, "ও পাল্লা ডান্ডি আনো, মাপো চাই।" আল্লা তাতগাউ ফিল মিজান। পাল্লা ডান্ডি আনো অইবো, মাপা আরম্ভ অইবো। তো মাপার সময়ে এখন নেকি আপনার আমার কান তনে বার অইতো। অউ আটিতে সময় যেন পড়ছিলাম, সুবহানাল্লাহ, আলহামদুলিল্লাহ, বিসমিল্লাহি, আল্লাহু আকবার। খাইতে বইতে যে কুনু সময়ে বিসমিল্লাহ কইয়া খাইছলা, অতার নেকি অকল গিলা লাগবো। এখন দেখা যাইবো নেকির পাল্লা ভারি অইগেছে। পড়উক্কা সুবহানাল্লাহ। আমার আল্লাহ রাব্বুল আলামিনে ডাকিয়া কইবা, "ওয়াসিকাল্লাযিনাত্তাকাও রাব্বাহুম ইলাল জান্নাতি যুমারা।" আমার বন্দা বান্দিন্তে আমারে ডরাইয়া আমার গুলামি করছিলা, এরলাগি আমি আল্লাহ রাব্বুল আলামিনে ঘোষণা দিয়া দিলাম, দল বান্ধিয়া কও এরারে আল্লাহর জান্নাতো দাখিল অইবার লাগি আমি এরার পথ খুলি দিলাম। পড়উক্কা সুবহানাল্লাহ। আরক দাগ মানুষে কুফুরি করে, ওয়াসিকাল্লাযিনা কাফারু ইলা জাহান্নামা যুমারা। কুফরি কররা মানুষ নাইনি, আস্তা দিন গালিয়াইবো। কিতা কররা নি, বাড়িত গি হামাইছে যেমনে, হামানির বাদখানো বেটিরে তরকারি রান্ধি থইছে নন, সালন রান্ধো কিগিয়ে বে? আমি নুনে দেখি অইলো না। তুমি মানুষর ঘরর নায়। এরে তোরে জন্মাইলো কিগে? ও বেটির কইলজা খাই ফালাইতে, গেট্টার গেট্টার মারে। ইতা এজাত মানুষ আছইন নি না নাই? সিবাবুল মুসলিমে ফুসুকুন, তা দলিল সঙ্গত কথা। কোরআন এবং হাদিস ছাড়া কুচ্ছু কইতাম না। আল্লায় তৌফিক দেউক্কা, আমিন। সিবাবুল মুসলিমে ফুসুকুন। মুসলমান অইয়া মুসলমানরে গালিয়ানি দস্তুর মতো ফাসিকি। পড়উক্কা নাউজুবিল্লাহ। মুনাফিকর আরো এক দলিল আল্লায় দিয়া, আল্লার রসুলে জানাইয়া দিছে। ওয়াইজা আহাদা গাদারা, ওয়াইজা খাসামা ফাজারা। পড়উক্কা নাউজুবিল্লাহ। মুনাফিকর তিনটা লক্ষণ আছে। মুসলমান, মুসলমান, কিন্তু মুসলমানর মাঝে হেতা নমাজও পড়ে, রোজাও রাখে, হজও করে, জকাতও দেয়, হক্কলতা তার আগলায়। কিন্তু আল্লায় কাফির, মুনাফিক, কাফির, এরপরে ইহুদি খ্রিস্টান তনেও আরো জঘন্যতম জাহান্নামর আগ্নিত মুসলমানর বাইচ্চা মুনাফিকরে দিবা। এর কারণে কোরআন শরীফো 114টা সূরা আল্লায় নাজিল করছইন, এর মাজর এক সূরা অইলো মুসলমানর মাঝে যেরা মুনাফিক অইছইন, পড়উক্কা নাউজুবিল্লাহ। এরার ঠিকানা কানো? বুলে দুজখর একবারে তলর তাড়িয়াত, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। পড়উক্কা নাউজুবিল্লাহ। মুনাফিকর চিনটা কিলা পাইবা? বুলে, এ মানুষ মুসলমানও, হকলতা আল্লার বন্দেগিও করে, অথচ দুজখর তলর তাড়িয়াত যাইবো গিয়া। ই মানষর লক্ষণ কিতা? পয়লা লক্ষণ তিনটা। ওয়াইজা হাদ্দাসা কাযাবা, মাততে সময় এমনে ডেলডেলা গফ দিবো আর খালি মিছা মাত মাতবো। ইতা মানুষ আছইন নি? আখতা দেখবা হকল বইছইন একখানো, বইয়া গফ দে, মাতিস না রে ভাই। কাইল গেছলাম রে ভাই ফেঞ্চুগঞ্জর বাজার, অত বড় এক গুয়াল পাইছি, 16,500 টেকা। আল্লায় 40,000 টেকার গুয়াল খাবাইছইন, কিন্তু ইলা মুখো লাগছে না। ফরাসর বিস্তি আর গুয়ালর টুকরা খাইছলাম, জিবরাত খালি তেলতেলি করে। তার বাফর মুড় ঘর তনে বার অইছে না। আর মানষরে দেখিয়া ও লেটলেটা গফ দের। ইতা আছে নি মানুষ? আছে, আছে। আছইন নি মানুষ? জি, জি, জি। ও লেটলেটা গফ দেওরা যেন একটা, ও এরা রে, ওয়াইজা হাদ্দাসা কাযাবা। বুখারী শরীফ, মুসলিম শরীফর দলিল। মাততে সময় খালি মিছা মাত মাতবো। মিছা মাত ইতা কিতা? বেটিন্তর পেটো হুরুর তার জন্ম অয় না নি? বেটাইন্তর পেটে দি অইছে নি একদিন? ইতা নাই। ই মেশিন আল্লায় দিছইন। আরহামু কাইফা ইয়াশা। সন্তান জন্ম লইবার মেশিন জাগা, সম্মানিত স্থান রেহেম, ইখান আল্লায় মা বইনরে দিছইন। ই বেটির মর্যাদা কতখান? ও যে মাই, আমার মাই, আপনার আমার মাই, বইন, বাগনির মর্যাদা কতখান? আল মারআতু সালিহাতুন খায়রুম মিন আলফি রাজুলিন গায়রি আমালিন সালিহিন, আও কামা ক্বালা আলাইহি ওয়া সালাতু ওয়া সালাম। রাওয়াহুল বুখারী ওয়া মুসলিম। পড়ইন না সুবহানাল্লাহ। সুবহানাল্লাহ। আমার মাত বুঝা যার নি? জি, জি। আমি আসলে মাততাম পারিয়ার না। পারিয়ার না বলতে খাওয়াইতে খাওয়াইতে বুকুর বেদনার নিমুনির ভাব অইগেছে। এখন আমারে যেইন দাওয়াত দিছইন হুজুরে, যদি আমি আই না তে, মানষে কইবা, "তানে কইলা তে আইলা না দেখি।" তে তো আপনে কইছইন না, ইজ্জতি মানষর ইজ্জত মরি যাইবো। আমরা খোলা মাঠো আপনে পয়লা এশান দিছলা। আচ্ছা নি? ওয়াজর। ইয়া আল্লাহ, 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 আল্লাহ। আল্লাহ আমার, আল্লাহ তারার হায়াত দরাজ করো, আল্লাহ। আইছলাম নি আমি? জি, জি। খোলা মাঠো পয়লা এশান, পয়লা আপনে দিছলা। ইয়া আল্লাহ, আল্লাহ। আল্লাহ তুমি কবুল করো রে বাবা। ওয়াজর দিন। জি। ওয়াজর দিন। আল্লাহু আকবার, কউক্কা আমিন। আমিন। আল্লায় তো আল্লাহর রসুলর ঘর করিলিছইন আপনারা হকলর চেষ্টায়। তা আমি দুখান কথা কই, গুছা গুছা করবা নি? ঠান্ডার মাঝে দুখান কথা কইয়া যাই। হুজুর আইছলা, আমরা এত হু হনো জি। বাড়িত করলাম। ইয়া আল্লাহ, আল্লায় তৌফিক দিতা ইনশাআল্লাহ। তে আমি বইয়া কই, মা বইনর মর্যাদা কতখান? বুলে, একজন মা বইনর মর্যাদা অইলো, ও বাবা, 1000 বেআমলি বেটা মানুষ, 1000 বেআমলি পুরুষর চেয়েও আল্লাহর দরবারো একজন মহিলার মর্যাদা আরো বেশি। পড়উক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। 1000, অলি আবদালর চেয়েও আল্লার গেছে ই মহিলার মর্যাদা বেশি, যুদি নেককার মহিলা অইন। পড়ুক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। বলে, ই মহিলা কে? খাইরু মাতাইদ দুনিয়া আল মারআতু আওরাতুন। খাইরু মাতাইদ দুনিয়া, এই দুনিয়ার সবচেয়ে বড় সম্পদর মাঝে বড়, ওই বড়াই, তুমরার কিতা অইছে? এ বউ। অনো। বউ। তুমরাও নষ্ট করবা, আলি অনো আটি দেয় করি দিছে মনে হয়, নাই নি? ও, আচ্ছা। বুঝছি। ওলা আটিও। তো দুনিয়ার সবচেয়ে বড় দৌলতর মাঝে বড় দৌলত অইলো গি কিতা? নেককার মহিলা। পড়ুক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। ই বেটির মর্যাদা কতখান? 1000 অলি আবদালর চেয়েও বেশি। আপনার আমার মা, বইন, ভাগনি, ভাতিজি, অউ যেন স্কুল শুরু আরম্ভ অইছে, মাদ্রাসা আরম্ভ অইছে, আমরার মাঝে বউত হুরুতা আছইন, ফুড়িন স্কুলো যাইতা পারতা না। ঠিক আছে না নি? ফুড়িনগুইন স্কুলো যাইতা পারতা না, এরপরে মাদ্রাসাত যাইতা পারতা না, কলেজো যাইতা পারতা না। ও মা, এতগুনি হুরুতায় মুখে দিয়া আঙ্গুল আড়াইয়া, ও, সিল্লি মারি দিবো। ই হুরুতা ইগু মলা অইলো মানে। ইতা খাসলত খারাপ মানুষ আছইন নি না নাই? ই ফুড়ির মর্যাদা, ই বইনর, ভাগনির, ভাতিজির মর্যাদা গরিবও থাকউক, 1000 দরবেশ অলির চেয়েও বেশি। কিন্তু এ গিয়া করেদি টিটকারি মারে। ফুড়ির বাপ, ভাই, এরপরে মামু, এরা যেরা অইছইন, এরা দুনিয়ার জমিনো আমরা লজ্জিত এখন। ঠিক আছে না নি সাব অকল? কিতার লাগি? ইজ্জত রক্ষা করা যার না। আগে আইয়ামে জাহিলিয়তর যুগ আছিল, ই যুগো আছিল নাফরমানি। আর এখনকুর যুগো IA, BA, MA, master degree pass করার বাদ হানো এখন খালি কুকীর্তি সৃষ্টি করছে। ইটা ঠিক আছে না? না। তে ই জিনিস যেন ঘটে, ইটা তনে মানুষ বাঁচার দরকার নি না বাঁচার দরকার নাই? বাঁচার দরকার। অউ যে মা বইন, এন মর্যাদা চাইরটা গুণ থাকতে। একজন, আচ্ছা, ওটা মাতইন কিতার লাগি? খালি অনো খালি আটইন আর মাতে। ইনো এই হুরুতা। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। এই যে চাইরটা গুণ থাকতে। মনে হয়, ওই যে বাবুর্চি খানো তো হল হুরুতা, ও ভাই, আচ্ছা। আরোকটা বিষয় অইলো, আল্লার দরবারো শুকরিয়া আদায় করি, চাইরটা গুণ থাকতে অইবো ই মা বইনর। পয়লা নম্বর গুণ অইলো, পয়লা নম্বর গুণ অইলো, ই মহিলা যেইন আছইন, ইজা সাল্লাত খামসাহা, যে বেটি মানষে উজর ছাড়া কুনুদিন নমাজ ছাড়ছইন না। পড়ুক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। উজর কিতা? 9 বছরর বেটি মানুষ তনে লইয়া, মেয়ে তনে লইয়া, 55 বছরর মহিলা পর্যন্ত প্রত্যেক মহিলার প্রত্যেক মাস আইয়া হারলে নিচে দিয়া 3 দিন 3 রাইত, উপরে দিয়া 10 দিন 10 রাইত শরীলো একটা বেমার দেখা দিবো। ই টাইমে আল্লায় তার নমাজ মাফ করি দিছইন। পড়ুক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। কুনু বেটার নমাজ মাফ আছে নি? বুলে, "আইজ আমি আইছি অনো ওয়াজো।" আর নাইলে ধরুক্কা ই দেশর বড় এক অলি, আর নাইলে বউত বড় মুফতি, মুহাদ্দিস, মুফাসসির আছইন, তাইন যুদি এক ওয়াক্তর নমাজ ছাড়ি দেইন বুলে তান এবাদতর ঠেলায় তান মনো কয় মাফ অইযিবো, অইতো নায়। কুনু আলিম উলামা দুনিয়ার কুনু মানুষর উজর ছাড়া এক ওয়াক্তর নমাজ ছাড়ি দেইন যুদি, 80 উকবা দুজখো জ্বলা লাগবো। কিন্তু আল্লায় দয়া করি আমরার মাই আর বইনরে, আমরার ভাগনিন, ভাতিজিন, মহিলা অকলরে প্রত্যেক মাসো নিচে দিয়া 3 দিন 3 রাইত, উপরে দিয়া 10 দিন 10 রাইত নমাজ মাফ করি দিলাইছইন। তারা না পড়লে ধরুক্কা, তারারে মাফ করি দিছইন, তারার আর নমাজ পড়া লাগে না। পড়ুক্কা সুবহানাল্লাহ। আমরার থাকি তারা ভালা নায় নি, আমরার থাকি উত্তম। অউ উজর ছাড়া যে মহিলায় নমাজ ছাড়ে না, ওয়া সামাত শাহরুহা, অউ যেন যে মহিলা অকলর উজর ছাড়া কুনু মহিলায় রোজা ভাঙ্গে না, ওয়া আহসানাত ফারজাহা, আর যে মহিলায় বেগনা পুরুষর থাকিয়া ধরুক্কা নিজর শরম জেগারে হেফাজত রাখছে। আমরার গাঁও দেশো তো আরো জিনিস আইয়া পৌঁছিছে। বেটা মানুষ যুদি থাকি, তা অইতে ডাকা ধরবো। "এরে, হুনছো নি? ভাইসাব।" বুলে, "কিতা অইছে?" "আচ্ছা, আইও তে, বইও।" তো হুদাও ডাকিয়া আনিল্লা। তে এখন একদিন আনলো ডাকিয়া, বাদর দিন হুদা আইছে। "আচ্ছা রে বদন, তুতা উতা মুরাইয়া। আচ্ছা রে বদন, হুদা তে আইলায় কিলা?" তখন হাছাতে কিলা ইতো বাদর দিন গিয়া খবর পাইয়া চানাচুর, পটেটো, চকো চকো এক ব্যাগ লইয়া আইছে। এই যেন যেমনে টাটা ফালাইলো, আনিয়াও যেমনে দিছে, জামাইয়ে কইতা পারইন না। এখন তো চানাচুর, পটেটো, চকো চকো খাইয়া, আর এখন তো দেখতে দেখা যায় রং ঢং শুরু আরম্ভ করছে। ই ব্যাপারে আল্লাহর, ই ব্যাপারে জানাইয়া দেওয়া অইছে, "ওয়ালা তাজিন ফি বাইতিহি ইল্লা বিইজনিহি।" বুখারী শরীফ, মুসলিম শরীফর দলিল। স্বামীয়ে জানইন না, কিন্তু বেগনা বেটা মানষর গেছ তনে আনিয়া কুনু মহিলায় ধরউক্কা ইলা খাওয়া দাওয়া করছইন, এরপরে ব্যবহার করছইন, কাইল কিয়ামতর ময়দানর দিন আমার আল্লাহ রাব্বুল আলামিনে দুজখর পয়লা আসামি তানে সাবিত করবা। পড়উক্কা নাউজুবিল্লাহ। আর যে মহিলায় বেটা মানুষ দেখার লগে লগে আল মারআতু আওরাতুন, লগে লগে তার শরীলখানরে ঘুরিয়া আবরু রাখছে, 1000 ওলি আবদালের চেয়েও আমার এই মা বইনর মর্যাদা দুনিয়া এবং আখিরাতে বেশি। পড়উক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। অউ বেটি মানষর, অউ মাইয়ার বইনর মর্যাদা। ইজা সাল্লাত খামসাহা, যে মহিলায় উজর ছাড়া নমাজ ছাড়ইন না, ওয়া সামাত শাহরাহা, উজর ছাড়া বেটিয়ে রোজা ভাঙ্গইন না, ওয়া আহসানাত ফারজাহা, নিজর স্বামী ছাড়া বেগনা কুনু পুরুষর লগে রং ঢং করছইন না। আর 4 নম্বর গুণ অইলো, ওয়া আতাআত বালাহা, যে মহিলায় স্বামীর খেদমত করছইন। পড়উক্কা সুবহানাল্লাহ। স্বামীর খেদমত কিতা করবা কউক্কা চাই? স্বামীর খেদমতর মাজর বড় খেদমত অইলো, বাজার তনে আর নাইলে আইজ ওয়াজ তনে বাইর অইয়া গেছইন, বাড়িত হামাইবার লগে লগে দেখা গেছে আপনার পাও মাটি লাগাইল, যেমনে কইছইন, "তা পানি থাকে তে দেও রে।" এক ফুটা গরম পানি করি দিছইন। আপনে পানি পাও ঢালবার আগে আল্লাহ রাব্বুল আলামিনে ই মহিলার লাগি বেহেস্তর শরবত হালাল করি দিছইন। পড়উক্কা সুবহানাল্লাহ। বেহেস্তি শরবত কিতা? "ওয়া সাকাহুম রাব্বুহুম শারাবান তাহুরা।" কুরআনর দলিল। আমার আল্লায় জানাইন, স্বামীর দিল খুশ অইগেছে, এক ফুটা পানি পাও ঢালিছে। আল্লাহ রাব্বুল আলামিনে ই মহিলার মুখো বেহেস্তি শরবত দান করবা। আর যার মুখো এমনে পানি পড়লে যেবলা ছিটা পড়ে, ছিটিয়া গেলে খালি টুটো যুদি পড়ি যায়, আর জিবরা দি খালি অলা লেই লইতে পারে, অউ লগে লগে দুজখর আগুইন হারাম অইযিবোগি। ফাকাদ হাররামাল্লাহু আলাইহিন নার, দুজখর আগুইন হারাম আর বেহেস্তো যাওয়া হালাল। পড়উক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। অউ যে চাইর গুণর মাইয়ার বইন, বাগনিন, এরা 1000 দরবেশ অলির চেয়েও, 1000 বেআমলি পুরুষের চেয়েও আল্লাহর দরবারো আমার মাই বইনর মর্যাদা বেশি। পড়উক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। বুঝাইতাম পারছি নি সাব? তে মিছা মাত যেন মাতিলা। মার পেটর মাঝে যেলা সন্তানর জন্ম অয়, মিছা মাতর পেটো তনে কবিরা, সগিরা, শিরিক, বেদাত, কুফুরি, ফাসিকি, হকল জাতর নাফরমানির জন্ম অয়। অউ ডরে যে মানষে লেটলেটা মিছা মাত মাতা তনে হাফিজুল লিসান, তার জিব্বারে সংযত রাখছে, আল্লাহর গেছে তাইন অইলা ইজ্জতি। পড়উক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। কইছলাম নি মুসলমান দুজখো যাইবা, এর মাজর এক গুরু মানুষ অইলো নে খালি আটাত মিছা মাত মাত। ওয়া ইজা হাদ্দাসা কাযাবা। 2 নম্বর খাসলত অইলো, একজন মানুষ মুসলমান কিন্তু মুনাফিক, তার পরিচয় অইলো, ওয়া ইজা ওয়াআদা আখলাফা, ওয়াদা করলে খেলাফ করিলিবো। আপনার বিপদো পড়ি গেছে, বিপদো পড়ার বাদখানো আখতা আপনারে কওয়া অইছে। তে বিপদো পড়ি গেছে বেটা, দৌড়াদৌড়ি করের, তার ফুয়াগু যাইতোগি বিদেশ। আখতা যেমনে দেখছইন, দেখার বাদখানো উঠিয়ারি করা এক কাম করো। কিতা বেটা, তোর দেখি মুখো কত মানে হিটে অই রইলো। কিতা অইছে? চাচা, 10,000 টেকার লাগি রে বা, বড় আখটা আখটিছি, কাইল ফুয়াগু যাইতোগি বারইয়া। অমুকরে দেওয়া লাগবো। আড়ুয়া, আড়ুয়া কুয়ারে, বাড়িত আরি সময় থাকি একটা দিন হুনাইলে না। তুমরাও রে বাবা, ইন আদিল কে একবার। চিন্তা করিস না, কাইল সকালে যাইস। এ তো হে নিশ্চিত অইগেলো। হে দিবো, বেটায় দিবো কইছে। ইয়া মাবুদ, ঘুম তনে উঠিয়া, কিবা গাড়িও খাড়া, চাচায় তো কইছইন, তুই চিন্তা করিস না, সকালে যাইস। যেমনে দেখছে বেটায়, হিগুয়ার, আইতে লগে লগে চা খানিত আছিল, হুরু হুরুর তারে কয়, "এক কাম করিস বে, হগুয়ার কইস বুলে, অউ সকালে ঘুম তনে উঠি ফজরর নমাজ পড়ি তাইন গেছইনগি বারইয়া।" অউ মিছা মাত মাতিল। এখন হিবায় এনে আশ্বাস দিয়া, এখন দেখতে দেখা যায় আপনার কমরো দিছে গল্লা একটা, বেটা বাড়িত নাই, তে এখন কার মাত মাততায়, ফোনও বন্ধ। অউ যেন যা আছিল বাড়ির সামনে যে বিছরা আছিল, অখান লগে লগে বন্ধক কারো গুরে দিয়া, 10,000 টেকা আস্তা বাড়ি বন্ধক দিয়া ফুয়ারে পাঠাইলো। আর তুমি কওয়ার দরকার আছিল কিতা? বুলে, কাইল সকালে যাইচ্ছাই, আর আনিস, আর কুনু চিন্তা করিস না। وإذا وعد أخلف, ওয়াদা করিয়া ওয়াদার খেলাফ করছে, মুসলমানর বাইচ্চা মুনাফিক, তার ঠিকানা আল্লার জাহান্নাম, একবারে নিচর তাড়িয়াত। ই অভ্যাস আমরার মাঝে আছে না নাই? জি, জি, আছে। 3 নম্বর গুণ মুনাফিকর দুজখো যাইবার লক্ষণ অইলো, وإذا اؤتمن خان, وإذا, যদি আমানতর মাল কুনটা তো স্কুল, কলেজ, মসজিদ, মক্তব, মাদ্রাসা, গুরুস্থান, ঈদগাহ, এরপরে যে দুনিয়ার মানষে যদি থইন, একটা মানষর খিয়াল অইলো, তার বাবাইতে সম্পদ মনে করি লায় লায় লইয়া লইয়া খাইবো। ইতা কার কিতা, ইতা বুঝ পাইতো না। ইতা মানুষ আছইন নি? আছে, সমাজো আছে। অউ যেন আমানত কুনু জিনিস তার গেছে থইলে হে খেয়ানত করি লইবো। অউ তিন খাসলত যার মাঝে আছে, নমাজও পড়বো, রোজা রাখবো, হজও করবো, জকাত দিবো, বন্দেগি করবো, পরেজগারি করবো, বিচার আচারও থাকবো, কিন্তু তার ঠিকানা থাকবো দুজখো। একবারে তলর তাড়িয়া। হাশরর ময়দানর দিন তানে আল্লায় তুলবা, কইবা, "দাঁড়ায়, উঠরায় নানি রে?" বুলে, "উঠি দিতাম, হকল তো উঠরা।" বুলে, "তুমারে কিলা তুলা অইবো?" বুলে, "তুমার মাথা থাকবো তলে দিয়া, পাও দেও উপরে দিয়া। তুমার চেহারা বিগড়াইলে অইবো সুরাতুল খিনজিরে, আল্লায় শুয়রর লাখান গেড়গেড়ি দেখাইয়া হাশরর ময়দানো আল্লায় তানে উঠাই লইবা।" অউ ডরে যে মানষে তার অউ তিনোটা খাসলত বদলি লইছে মুসলমানর বাইচ্চায়, আমার আল্লাহ রাব্বুল আলামিনে ডাকইন, "وسيق الذين اتقوا ربهم إلى الجنة زمرا।" কুরআনো আল্লায় দলিল দেইন। যদি ই তিন খাসলত মানষর থাকে না, আল্লাহ রাব্বুল আলামিনে কইবা, "আমারে ডরাইয়া তুই ই তিন খাসলত ছাড়ি দিছত, তুমরা দল বান্ধি বান্ধি তুমরা আল্লার জান্নাতো ঢুকো, তুমরার লাগি ডর নাই, ভয় নাই।" পড়ুক্কা না, সুবহানাল্লাহ পড়ুক্কা। সুবহানাল্লাহ। তে তো দেখা গেল মুনাফিকর লক্ষণ অউ তিনটা। আর হেশর লক্ষণ অইলো, وإذا عاهد غدر، وإذا خاصم فجر। আর মাততে সময় কথায় কথায় খালি গালিয়াইন একটায়। ইতা মানুষ আছইন নি সাব অকল? কুনটা কথা কইলে, "ধুর বেটা, এমেড়া অইছে।" আর নাইলে আরো কিতা অইগেছে। হগুর বাপ, হগুর দাদা, হগুর হতা, হক্কলটি তুলিয়া খালি আটের গালিয়ার আর মাতের। ইলা যুদি কুনু মানষে কথায় কথায় গালাগালি করে, আল্লার দরবারো তাইন অইলা একটা গাদির, একটা গাদ্দার, একটা নাফরমান, জাহান্নমর অধিকারী। এই ডরে যে মানষে হাফিজুল লিসান, তার 2 ইঞ্চি তুতাখানরে সোয়ারি রাখছে, আল্লার দরবারো তাইন পরহেজগার। পড়ুক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। আমি বুঝাইতাম পারছি নি বিষয়টা, সাব অকল? কউক্কা চাই, কিতা কইছলাম আমি? আমি তো ওয়াজ আরম্ভ করলাম, করার বাদখানো পয়লা নম্বর শুরু আরম্ভ করলাম মুসলমান। এখন মুসলমানর মাঝে শুকুরানা খান আদায় করতাম। আগর আগর নবী অকলর মাঝে এমন এক গুণ আছিল। ও দেখ, দেখেন, দুরূদ শরীফ পড়ুক্কা, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. পয়লা নম্বর মুসলমানর মুসলমানির গুণ অইলো, ঘর তনে বার অইছইন, কইছলাম মনো আছে নি বুলে, ইয়ো লইয়া সালন রানছে কি কি? মনো আছে নি সাব? তে রাগ উঠিছে, এখন কথার লগেউ বেটায় গিয়া খালি বেটিরে গালিয়ায়। বেশ মাতা আরম্ভ করইন যুদি, "এরে চিনস নি আমারে? চিনস নি?" কিতা অইছে চিনতাম না। হেরে চা, টান মারি গিয়াউ লইছে লুয়ার ফুসুঙ্গা অগু। লইয়া যেমনে চিনানিত লাগছে, এমন বাদাম দিছে, লগে লগে ডাইনর হাতিয়ার যেন নরম আছিল, দুইটার কুনায় এক ধারে ছাড়াইও লাইছে। মাইগো কইয়া ধরিয়া কইছে, মারি লাইছে রে। এখন ফুসুঙ্গায় আর চাচারে ধরছে আইজ। ধরার বাদ অখন কারণ হিগুদি তো খেচি লইছে। এখন জানর তজল্লায় ধরছে ফুসুঙ্গায় আর বেটারে। খালি আম্মাজি হলেও কিতা অইছে বুলে ফাতিয়ার নাই। তাইন আরো বড় করি টানইন, বুঝছইন নি? ছাড়স না। আর বেটিয়ে আরো আটাইয়া ধরে, ছাড়লে তো জানে মারিলিবো। এখন হকল দৌড়ি দৌড়ি আর রাগর তজল্লায় তাইন ছাড়স না বে, ছাড়তাম না, আরো আটায় টাইট করে। রাগর তজল্লায়, এরে হুন, অউ দিলাম অউ এক তালাক। এক, দুই, তিন, চাইর, এক হাট্টা দিয়ারা। তিনটাই হাটাইয়া তুলের আর রর না। সাতটা দিছে বলে। যেমনে খবর পাইছে, তাইর মা আছে। এর তোর মারে আরো ছয়টা। এর বাদে দেখা গেছে তাইর নানি আছে, তোর নানি আরো ছয়টা। মা ছাড়তে ছাড়তে ওয়ার ওয়ার তিন সিঁড়ি ছাড়িছে। আসলে তিনো সিঁড়ি ছাড়ার বাদে বছর শেষ অইতে অইতে, ও মা, হে দেখা যায় অত বড় এক ফুয়া এগু। এমন সুন্দর, এরে আল্লায় আমারে আজকিরর টুকরা দিছে। ওই তো বাবা, যে মায়ার হুরুতা, কুরৌরো লড়া। তুই নু এদিন ছাড়ি দিলে তোর বউ বা। এখন ইগু যে নইল, ইগু হুরুতা বৈধ জন্মিছে নি, মাতইন না? ইগু হালাল জন্মিছে নি? হালাল তো নায়। ছাড়া বেটির ঘরো হুরুতা অইছে, অউ বেটির ঘর তনে হুরুতা জন্ম লইছে। এই পুয়াটা যুদি আল্লায় দিলে দুনিয়াত জন্ম লইলিতো পারে, বড় অইযায়, আপনার ফুড়ি, বইন, বাগনি, বাতিজি, ই গাঁওত আর ইস্কুল বিস্কুলো যাইতা পারতা নায়। হে খালি করে ওই আতো তেমনে ডাট্টা অয়। বুঝছইন নি? পুলিশ দেওয়াইয়া, গাঁওর মানুষ দেওয়াইয়া, জুতা দি বাড়িয়াইয়া ইগুরে সোয়ারা দায় পড়বো। ফিটইন যুদি খালি, তে আখতা উঠিয়া আসিয়া কইবা, "আচ্ছা, আমার গাত লাগছে, লাগছে না।" অত বেহায়া। আল হায়াউ মিনাল ইমান, ওয়াল ইমানু ফিল জান্নাহ। পড়ুক্কা সুবহানাল্লাহ। লজ্জা অইলো ইমানর অঙ্গ, আর যার মাঝে ইমান এক রাই পরিমাণ থাকবো, আল্লাহ রাব্বুল আলামিনে তারে বেহেস্তো দাখিল করবা। পড়ুক্কা সুবহানাল্লাহ। এখন ই ফুয়াইগু নষ্ট অইলো কেনে? অউ যে আমরার হুরুতা বাদ অইন, বাদ অওয়ার কারণ কি? আমরার হুরুতা মরুরতা বাদ অওয়ার কারণ কিতা? তার মা বাপ। বুলে, "ই ফুয়া গুন্ডা অইগেছেগি, ই ফুয়ায় চুরি করে।" চুর আছইন নি আপনার আমার গাঁওত? গুয়া চুরি করইন নি? জি, জি। গুয়া চুর আছইন নি সাব অকল? আছে। ইগুইন ইতা চুর অইলা কেনে? কুল্লু শাইইন ইয়ারজিউ ইলা আসলি। ইগুর মা বাপে ইগুর নার নষ্ট করিলিছইন জন্মলগ্ন তনে। অউ এরলাগি ইগু চুর জন্মলগ্ন তনে অইছে। কেনে? যে বেটিন্তর পেটো হুরুতা। খুব খিয়াল করি দেখিয়াল। মনো থাকে জানো অতা, আমি যেখান কইরাম অতা বেটিন্তে হুনইন জান গো। না, ইতায় আপনারা খারাপ লাগের নি? ইতা আর কেউ কইতা নায়। বুঝছইন? দেশ স্পেশালি দামর আলিম অকল আনইন পয়সা দিয়া, এরা আবার ইতা কইতা নায়। সামনে বছর দাওয়াত যাইবো গিয়া। আমরা দাওয়াত সোয়ারতাম পারতাম না দিন। আমি এখন পর্যন্ত, অউ গত পরশু দিন, ধরউক্কা, 93টা প্রোগ্রাম বাতিল করছি। বুঝছইন নি? আমার শরীলে জারে না। তো দিন একটা রাখি আর বাকি দুই তিনটা যেন পড়ছে, অতারে কইয়া কইয়া বাদ দিছি। বুলে, "কিতার লাগি?" বুলে, "আমার শরীলে জারে না।" তো মাততে গেলে তো হকখান মাততা নায় নি। তে গতিকে এরলাগি আমি আপনারার গেছে আমার দাবি রাখরাম, মনো রাখইন যান, আখেরাতর পথ পরিষ্কার করতে গেলে ইতা কথার দরকার আছে না দরকার নাই? দরকার। কইতাম নি আমি অতা? জি, জি। আপনারার ঠান্ডা লাগের কিবা? ওই, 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 ওই। না, হুজুর, ও শেষ করিলিম। শেষ করিলিবা? জি। আচ্ছা, ঠিক আছে। তবরুকও রেডি দিলে। ও, তবরুকও দিলেইবা। তো আমার আবদার আপনারার গেছে অতটুক পর্যন্ত, অউ হুরুতাগু নষ্ট অইলো কেনে? বেটির পেটো হুরুতা। এখন বেটির পেটো হুরুতা থাকা অবস্থায় তো এখন বারইয়া গেছইন, স্বামীয়ে গুয়া আনছইন না, বুঝছইন নি? সুপারি আনছইন না। না আনার কারণে হঠাৎ করি রওয়ানা দিছইন। যাওয়ার বাদ অখানো এখন স্বামী বাজারো, স্বামী বাজারো, বাজারো থাকার কারণে এখন সুপারি আনছইন না। তে না আনার কারণে তো বেড়া লাগি গেলো। গেছইন অউ বাড়ি, "চাচিজি, তাকেতে এখান গুয়া দেও।" বেটিয়ে দিছইন তুড়া, আর ফান্দানো মনো কয়, আরো জাগাত মনো কয়, ফান্দানো গুয়া দিছইন কতগুনি। এখন অতখান লইয়া বাকি আরো বাকি যেখান আরো তিন চাইর অক্তর সুপারি, অকলাইন ফট করি ফানে আর গুয়া একখানো করি, চাচিজি অবায় যাইতে যাইতে ফট করি কমরো খুইলিছ। অউ যে না জিগাইয়া দুইবার খাইছলা গুয়া আর ফান, আপনার ফুয়া অউক আর ফুড়ি অউক, যতবেইল পর্যন্ত ইতায় গুয়া আর পান চুরি করছইন না, আল্লায় তারারে মাটির তলে ইনতা নায়। বুলে, "কেনে?" বুলে, "তার খাসলত নষ্ট করিলিছে তার মায়। অউ যেন হেরে দিয়া নিয়া।" বা, ফুয়াইন কদু চুর অইযাইন গিয়া। হাছা নায় নি? চুরাইন অইন নি? আলু, এরপরে ধরউক্কা, একটা অইযাইন গি ধরউক্কা আপনার কলা চুরাইন, কাঠল চুরা। ইতা কিতার লাগি? না জিগাইয়া, না জিগাইয়া ধরউক্কা গাছো বেটার কাঠলে ধরছে, এরপরে ধরউক্কা কদু ধরছে, এরপরে কলা ধরছে। না জিগাইয়া বেটায় আইতে সময় ফট করি লইয়া আর ইয়া আনিয়া দিলাইছে, বেটিয়ে হলে হলে লুকাইয়া নিয়া থইছে, পাকার বাদে খাইছে। তুমি কার হক খাইলায়? না জিগাইয়া। কুলু মিন তাইয়্যিবাতি মা রাযাকনাকুম। দলিল আল্লায় কোরআন শরীফো সাবিত করছে। না জিগাইয়া কুনু জিনিস তুমি কেউর খাইতায় না, এর কারণে অউ যেন আনিয়া বাপে আনছইন অথবা মায় আনছিলা, আর অউ যেন অতা পেটো গিয়া হামাইছিল, ইতা থাকি রক্ত আর মাংসর জন্ম অইছে, অউ এর কারণে ই ফুয়া গরু, ধরউক্কা কিতা অইলো, অউ যেন গুয়া চুরা, পান চুরা, চুরা, চুরুনি, ইতা অইযিবো কি? কাঠল চুরা অইবো, এরপরে ধরউক্কা কলা চুরা অইবো, গরু চুরা অইযিবো। গরু চুরা অইতো কিতার লাগি? না জিগাইয়া ধরউক্কা, না জিগাইয়া গরুর মাংস যুদি লুকাইয়া যুদি কুনু মানষে আনিয়া খাই ফেলাই দেয়, তা অইলে ইগিয়ে যতবেইল পর্যন্ত মানষর গরু, এরপরে ছাগল ইতা চুরি করছে না, আল্লায় তারে মাটির তলে নিতা নায়। বুলে, "ইগুর দোষ কিতা?" বুলে, "জন্মলগ্ন তার মা আর বাপর দোষ, এরলাগি হুরুতা নষ্ট অইগেছে।" পড়উক্কা নাউজুবিল্লাহ। আমি বুঝাইতাম পারছি নি, সাব অকল, চুরা চুরুনি ইখানে। এখন দেখা গেছে, আল খাবিসাতু লিল খাবিসিনা ওয়াল খাবিসুনা লিল খাবিসাত। এরলাগি খবিসর লগে আল্লায় মিলাইবা খবিসনি, খবিসনির লগে মিলাইবা খবিস, আর অতার ঘর তনে জন্ম অইবা খবিসর ঘরর খবিসর ফুয়া ফুড়ি। কুরআনো আল্লায় করা, পড়উক্কা আস্তাগফিরুল্লাহ। আত-তাইয়্যিবাতু লিত-তাইয়্যিবিনা ওয়াত-তাইয়্যিবুনা লিত-তাইয়্যিবাত। কুরআনর দলিল। আমার আল্লায় কইন, বালা বেটার লগে বালা বেটি, আর বালা বেটির লগে বালা বেটা মিলাইয়া দিবা, আর বালার ঘরর বালা জন্ম অইবা। অউ আওলাদ তনে যত মানুষ জন্ম লইবা বালা, একজন মানুষ যুদি পৃথিবীত নেককার বালা মানুষ থাকে, আল্লায় কিয়ামত করতো নায়। পড়উক্কা সুবহানাল্লাহ। ইটা দেখা গেল, বালা মা-বাপ থাকি, আর বুরা অইলো মা-বাপ থাকি, আর হালাল থাকিয়া। তো এরলাগি ধরউক্কা হালালিয়তর দরজা। আল্লায় কইন, "ইয়া ইবাদি ফাত্তাকুন।" আমি এতলাই লম্বা করি আয়াত পড়ছি না, যে আয়াত পড়ছি অখানর ব্যাখ্যা। "ইয়া ইবাদি", হে আমার বন্দা অকল, "ফাত্তাকুন", আল্লারে ডরাও। এখন ইখানর ব্যাখ্যা ফজর পর্যন্ত করা গেলেও সমাধান করা সম্ভব নায়। গতিকে আমি সংক্ষেপে আলোচনা করি আপনারার সামনে। আল্লায় বেহেস্তর অপেক্ষা করের পাঁচ গুরু মানষরে দি। পড়উক্কা সুবহানাল্লাহ। পাঁচ দাগি মানষর লাগি আল্লার বেহেস্তে অপেক্ষা করের। বুলে, পাঁচ দাগি মানুষ কে? আমার আল্লায় কোরআন শরীফো করা, অউ বেহেস্তো থাকবা তারা, আসমান আর জমিন, এর ভিতরে মাঝে যতখান জাগা, অতখানর বাদশাই আল্লায় তারারে দিবা, এর ভিতরর রাজত্বি একজন মুমিনর থাকবো। তার ফাঁস অইলো অতখান। কোরআন শরীফো আয়াতো আল্লায় কইন, "সারিউ ইলা মাগফিরাতিম মির রাব্বিকুম ওয়া জান্নাতিন আরদুহাস সামাওয়াতু ওয়াল আরদ উইদ্দাত লিল মুত্তাকিন।" পড়উক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। অউ মানুষ আসমান আর জমিনর মাঝখানো যত জাগা আছিল, অতখানো একজন সাধারণ মুমিনে ঠিকানা পাইবা। এর ভিতরর বাদশাই আল্লায় দিবা। আর অতখান খালি ফাঁস থাকবো, আল্লায় দৌড়র কথা কইছইন না, পড়উক্কা সুবহানাল্লাহ। বুলে, ই বেহেস্তর মালিক কেরা? কে যাইবো? পয়লা নম্বর জিনিস অইলো গি, তালিয়াল কোরআন, যে কোরআন তিলাওয়াত করে, পড়উক্কা সুবহানাল্লাহ। ইটা তো মাদ্রাসা। তে মাদ্রাসার ব্যাপারে দুখান কথা গফ করতাম নি না, না? ফায়দা কতখান? বুলে, হাদিস শরীফো আছে, পাঁচ গুরু মানষর লাগি আল্লার বেহেস্তে অপেক্ষা করের। এর মাঝর এক গুরুর নাম অইলো তালিয়াল কোরআন, যে কোরআন তিলাওয়াত করে। এখন কোরআন তিলাওয়াত তো আছে, কোরআন তিলাওয়াত করতে গেলে সহি করি পড়া ফরজ। কোরআন শরীফ সহি করি পড়া ফরজ। এখন খুব বড় মানুষ, খুব বড় একজন মানুষ, কিন্তু তার কর্তব্য অইলে হে পড়ের, "আউযু বিল্লাহি মিনাশ শাইতানির রাজিম।" অতা পড়ইন না। ইগুর পরে নমাজ অইবো নি? মাতইন না চাবো। ইনো নু মাদ্রাসা তো। যে মানষে সহি করি কোরআন শরীফ পড়া জানে না, সহি করি পড়া প্রত্যেক মুসলমানর উপরে ফরজ। ইনো কোরআন শরীফর সহি করি পড়তা, তজবিদর সহিত পড়তা, মুখ মেলাই মেলাইয়া হকল জাগাত পড়ইন নি? আল্লার রসুলে, ইনো গ্রামারর কিতাব আছে, তজবিদর কিতাব, ইখানো অইলো তরতিবর সহিত পড়তে গেলে আপনার এক জাগাত খালি মেলাইতা। বুলে, মেলাইবায় কুনবায়? বুলে, কোরআন শরীফো ইগুর এক আয়াত আছে, বিসমিল্লাহি মাজরিহা, ই জাগাত রি না কইয়া কইতা রেহা, অউ অনো মেলানি যাইবো। কোরআন শরীফো খালি মেলাইবায় তুমরা একবায়, ইখানর নাম বিসমিল্লাহি মাজরেহা, রির জাগাত রে। এখন অনো বিসমিল্লাহির রহমানির রহিম। আস্তা কোরআন যুদি মেলাই দিলে ইগুর পড়া সহি আছে নি? তে ইগুর পড়া যুদি সহি থাকে না, ই তিলাওয়াতে তারে জাহান্নামো বানাইবো। এরলাগি ওয়ারাত্তিলিল কুরআনা তারতিলা। কোরআন শরীফ তজবিদর সহিত পড়া ফরজ, পড়ুক্কা সুবহানাল্লাহ। এখন কোরআন শরীফ তিলাওয়াত করলে ফায়দা কতখান অয়, অউ কইয়া আমি আটাইলাম বিষয়টা। 99 হিজরি, এখন চলের 1400 মনে হয় 44 হিজরি। তে 99 হিজরিত একজন আমরার দেশো, এই ভারত উপমহাদেশো 850 বছর খালি মুসলমানে রাজত্ব করছে। কতদিন? 850 বছর। তে মুসলমানে রাজত্ব করি কাম করছইন কিতা? খালি বিয়া করতা। এমনে এখানর জাগাত দুখান তিনখান, আর এক ভাইয়ে আরক ভাইর লগে যুদ্ধ, মাইর মার্কা করিয়া শেষ। কিন্তু মুসলমানর পতন ঘটিছে খালি একমাত্র বিলাসিতা করার কারণে। 850 বছর এই ভারত উপমহাদেশর মাঝে খালি বাদশার বাদশাহী আছিল, মুসলমানর রাজত্ব আছিল এই ভারতবর্ষ। তো আইজ এই ভারতবর্ষত গরু জবো করি খাওয়াও হালাল নায়, ঠিক আছে না নি সাব? গরু জবো করলে শেষ করিলায়, কিন্তু রাজধানী আছিল দিল্লি, এরপরে হখান হখান ভারত উপমহাদেশো কিচ্ছু করি থইয়া গেছইন না, অউ খালি রাজত্ব করছে। 99 হিজরির ভিতরে একজন মানুষ জন্ম লইলা, এই ব্যক্তির নাম আছিল উমর বিন আব্দুল আজিজ বাদশা। এই মানুষটা কোরআন শরীফর লাগি এত বড় গুরুত্ব দান করছইন। এই বাদশায় কোরআন শরীফর উপরে এত তাকিদ দিছইন, আমার রাষ্ট্রর ভিতরে যুদি কুনু মানুষে, আমার রাষ্ট্রর ভিতরে যেরা চাকরি করবা, একবারে মেতর তনে লইয়া একবারে প্রেসিডেন্ট পর্যন্ত যতজন থাকবা, সবে কোরআন শরীফ তিলাওয়াত করা লাগবো, পাঁচ ওয়াক্তর নমাজ পড়া লাগবো। নমাজ যুদি পড়ইন না, আর তিলাওয়াত কেউ করইন না নমাজর বাদে, চাকরি তনে বহিষ্কার। অউ ডরে মানষে নমাজ আর রোজা আরম্ভ করছে, আর কোরআন তিলাওয়াত খালিও করে, পড়ুক্কা সুবহানাল্লাহ। এখন ই রাষ্ট্রর ভিতরে কোরআন তিলাওয়াত ছাড়া কুনু মাত নাই। 3 বছর রাজত্ব করার বাদে তান বদলা দিলাইলা আরো জনরে দায়িত্ব, এজিদ বিন আব্দুল মুলুক করি তানে কইলা, "তুমি চালাও।" আর তান ঘরর সামনেদি হুজরা ঘর একটা বানাইয়া খালি কোরআন শরীফ তিলাওয়াত, জিকির আজকার, এবাদত ছাড়া আর কুনু কাম নাই। আল্লারও হুকুম অইগেছে, একদিন তাইন তো যাওয়াগি লাগবো। আমরা যতজন আইছি হকল যাওয়া লাগবো না নি? কোরআন শরীফো নু আল্লায় কইয়া দিছে, أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة। হায়াত ফুরাই গেলেগিও হঠাৎ তুমার তানর সামনে আজরাইল আইবা, যত বড় বাদশা অও আর রাজা অও, ক্ষমতাধর মানুষ অও, আগলস বারইয়া যাইবাগি, ইনো আর কুনু ফুটানি চলতো নায়। পড়ুক্কা সুবহানাল্লাহ। এখন তো তান সামনে আজরাইল আইছইন, ঘরো হুতনো, অউ হুতনো জান কবজ অইগেছে, পড়ুক্কা সুবহানাল্লাহ। তে তান জান যুদি কবজ অইগেলো, তে জান কবজ অই যাওয়ার বাদখানো তো কেউ কইতা পারইন না, প্রত্যেক রাইত তিলাওয়াত হুনইন, এদিন রাইত তো কোরআন তিলাওয়াত নাই। হায় হায় রে, কোরআন তিলাওয়াত নাই। তান স্ত্রীয়ে দরজার ফাঁকেদি চাইয়া দেখইন, দরজা লাগাইল, ছিদ্রর মাঝেদি চাইয়া দেখইন, উতর সিরানা, সাদা কাপড় লাগাইল, মাথাও বান্ন, এরপরে পাওর দিকেও বান্ন। বুঝা যায় যেমন একজন লাশ কিলা উতর সিরানা হুতনো আছইন। কইন দে, ই বিষয় কিতা? লগে লগে দরজা ভাঙ্গি চাইয়া দেখা যায়, আল্লার বন্দার দাড়ি বায়দি টলটলাইয়া পানি পড়ের, কাফন লাগাইল, আর খালি খুশবু বাইরর। পড়ুক্কা সুবহানাল্লাহ। তে খুশবু বারর যুদি, অত খুশবু, মানষে কবা, আচানক খবর পাইয়া, এইন তো ন্যায়পরায়ণ মানুষ আছলা। মানুষ খবর পাইয়া দৌড়ো গেছইন, যাওয়ার বাদে তো এখন সিদ্ধান্তত গেছে, কিতা করা যায়? তাইন তো নাই। আচানক খবর পাইয়া মানুষ আওয়া আরম্ভ করছইন। আইউক্কা, অনো উপরে আউক্কা। যায়। আপনার দাওয়াত একটা দিলাইছইন তো, নাই নি, আমি দিলাইছি। একবারে হুদা আছলা তিনজন। কইছি তারা শিন্নি খাইতা আইয়া। মাশাআল্লাহ, বউক্কা, বউক্কা। ও, আমি দেখলাম দুই তিনজন মানুষ লইয়া বওয়া। এখন তো আল্লায় দিলে বাকি আমরা মোটামুটি বইবার বুঝ অই গেছে। আর বাকি অকলে ও 10-15 মিনিটর ভিতরে আমরা শিন্নি বিতরণ অইবো। আছে না? হকলে আইতা আপনারা, আপনারা ই অত বড় গরুর শিন্নি, আছে না? আপনারা খাইন না তে আর কে খাইতো? আউক্কা তে, দোয়াত শরিক অউক্কা। আর আমি, আপনারা আইতে আইতে আমি দুই কথা কই দেন, দরকারও আছে। মাততাম অইলে খালি আপনে শরম পাইবা করি। না, আপনার লাগি দেখরানি ঠান্ডার মাঝে কিলা আপনার লাগি বইতাছে। আমার নিউমোনিয়া অই গেছিল গিয়া, বুঝছইন নি? আমি এসে কইলে কি জানি বেইজ্জত অই যাইন কি তারা। আর আমি শ্বাস আনতাম পারতাম না, তবুও আমি আইছি, কারণ মানষে কইবা কিতা, কইয়া তাইন আইছইন না। আর যেইন দাওয়াত দিছলা, এইনে যেমন এক দরকা বেআক্কলি করলা আর মানষে, হ্যাঁ, কইলায় না তে আইলা না, তে কইলায় না তে আইলা না। ইতা জমা অওয়ার অবস্থা নাই। অউ উদ্দেশ্য অইলো যাইগি, গিয়া অন্তত পক্ষে তারারে চেহারা খান দেখাই। কষ্ট অর নি আপনারার মাথায়? অখানটা হুনউক্কা, কোরআন তিলাওয়াতে বাবা কিতা অয় রে বা। এখন তাইন তো যেমনে তো, তাইন তো ইন্তেকাল করছে। ইন্তেকাল করার বাদখানো তো ধরউক্কা উত্তর সিরানা করিয়া সাদা কাপড় লাগাইল, এখন টলটলাইয়া পানিও পড়ের, বুঝা যায়। এখন সব মানষে মিলিয়া কইন দে, এমলা ঘটনা ঘটলো কিলা? বুলে, কিতা? এখন খবরাখবর লইয়া এখন দেখতে দেখা যায়, মুর্দা মরি গেলে গোসল দেওয়া ওয়াজিব, মনো থাকে যান। তান তো গোসল দেওয়া যাইতা। তাইন তো মারা গেছইন। ইতা হাজার হাজার মানুষ আওয়া আরম্ভ অইছে। গোসলর লোয়াত গেছইন, তে এখন ইসলামী রাষ্ট্রর বাদশার নাম অইলো গি এজিদ বিন আব্দুল মুলুক। আর ই দেশর সবচেয়ে বড় আলিম অইলা ইলিয়াস বিন হাবিব। তারা দুইজন আরো আলিম অকল গেছইন গোসল দিতা। আল্লাহ, যেমনে অতা কাপড় হরাইয়া চাইয়া দেখছইন কিলা, কিগিয়ে আইয়া বগলেদি আত হারাইয়া মারে তুলি ইটা। আর লগে লগে উড়িয়া পড়ইন আর চিকানি উঠে আর ফেনা উঠে, নাকে মুখে খালি ফেনা বারয়। এখন অজ্ঞান অইযাইন গি। কইন দে ইনো কিগিয়ে ফালায়। গাইবি আওয়াজ অয়, আল্লার বন্দা অকল, তুমি তাইন পারতায় নায়। যাই হউক, আল্লার মেহেরবানি, তান গোসলর কাম শেষ অইলো, কাফন আরবার লাগানি অইলো, লাগানির বাদে কাফন ইখান কই থাকি গাইবি কাফন নাজিল অইছে। পড়উক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। এখন তো নিয়া কবরো নিতা, দুনিয়ার মানুষ আইয়া জমছে তান জানাজাত। জানাজাত যাইবার আগে হাজার হাজার মানুষর ভিড়। জানাজার নমাজ আরম্ভ অইতো, ইসলামী রাষ্ট্রর বাদশা এজিদ বিন আব্দুল মুলুক খাড়া অইছইন, ঠাউয়া মারি কে ফালাই দিছে, তাইন গিয়া অজ্ঞান। আবার গেছইন ই দেশর পয়লা বড় আলিম ইলিয়াস বিন হাবিব, এইনও অজ্ঞান, যেইন আগে যায় কে ঠাউয়া মারি ফালাই দে। গাইবি আওয়াজ আয়, ও আল্লার বন্দা অকল, কেউ এই ব্যক্তির জানাজা পড়াইতে পারতায় নায় এখন। ফইসমে তনে একজন মানুষ সবুজ পাগড়ি মাথাত দিয়া আত তুলা দিবা, এন অপেক্ষা করো। আইছইন ফইসমে তনে একজন মানুষ, আত দি ইশারা দিছইন, অউ লগে লগে খাড়া অইছইন মানুষ। আইয়াও কইছইন, সব সুজা করো, কইয়াও যায় নমাজর আগে উবাইয়াও নমাজ তাইন পড়াইলিছইন, এখন বেটাও নাই। পড়উক্কা সুবহানাল্লাহ। কইন দে, ই বেটা কানোর মানুষ আইলা। গাইবি আওয়াজ অয়, ও আল্লার বন্দা অকল, তুমি তাইন এই মানষে, যে মানষে আইজ জানাজার নমাজ পড়াইলা, এইন কিয়ামত পর্যন্ত আল্লায় তান হায়াত দরাজ করি রাখছইন। এইন অইলা হজরতে খিজির আলাইহিস সালাম। পড়উক্কা সুবহানাল্লাহ। কে পড়াইলা নমাজ? খিজির আলাইহিস সালাম। খিজির আলাইহিস সালামে তো নমাজ পড়াইলা, এখন তো কবরো লইয়া গেছে। কবরো লইয়া যে সময় রওয়ানা দেইন, যাওয়ার বাদখানো কবরর চাইরো কান্দাত উবাইয়া ধরউক্কা, আমরা তালকিন করি। এখন তালকিন একটায় উঠাই দেরা। কইন ইতা পারে না, চিনে না মনো কয়, এরলাগি কয় ইতা পারে না। কবরর কান্দাত গিয়া, হাদিস শরীফ অইলে একজন মানুষ মরি গেলে কবরর কান্দাত উবাইয়া একটা উট জবো করিয়া, খাল খালিয়া, কুরবানি দিয়া যেলা বাটতে যত সময় দেরি অয়, অত বইল মুর্দার কান্দাত উবাইয়া আপনে আল্লার ওয়াস্তায় তিলাওয়াত করি সাহায্য করতা। পড়উক্কা সুবহানাল্লাহ। এখন তো কবরর কান্দাত চাইরোবায় দিয়া আলিম অকল জমছইন। সারা, কারণ ই রাষ্ট্রর ভিতরে কোরআন তিলাওয়াত করনেওয়ালা একজন মানুষ বাদ নাই, সবে জানে। পড়উক্কা সুবহানাল্লাহ। অলা কোরআনর গুরুত্ব অইছে। এখন তো সব মানুষ আইছইন। আইয়া চাইরোবায়দি বেড়া। এমন টাইমে দেখা যায় গুনগুন গুনগুন শব্দ করিয়া আর কুরআনর আয়াত পড়া হুনা যায়, আর উপরে তনে একটা পাতা আইয়া কবরর উপরে পড়ছে, পড়উক্কা সুবহানাল্লাহ। পাতাত এক খুশবু বার অইছে, চাইরো কান্দার 40 গাঁওর মানষর নাকেদি উঠে, সারা দেখা যায় খুশবু, পড়উক্কা সুবহানাল্লাহ। এখন কত ই পাতা ইগু কিতা করতা? পাতা অগু খবর পাইছে। অউ যুগো বাঁচিয়া আছইন দামেস্কর শহরো রসুলুল্লাহর কান্দাত একজন সাহাবী সব সময় থাকতা, এর নাম অইলো হযরত আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু। পড়উক্কা সুবহানাল্লাহ। অউ তাইন বয়স অইতে অইতে